อ้ายเห็นคือจั่งว่าอันนั้นบ่ มื้อนั้นน่ะ มีสไลด์ มีสไลด์ โอ้ย เนาะ ข้างแน่เด้พี่น้อง ตั้งนี่บ่ แม่นหม่องที่น้องถนัดนั่นแหละ เอาขามันขึ้นก่อนบ่ เอา เขาบ่มีก็ซื้อมาให้ มีครบชุด มีทั้งอันตัวอ่อนและตัวแข็ง โอ้ น็อตเดิมๆ นะ ตัวไหน นั่นๆๆ เด้ ตัวหั่นนี่ล่ะ นั่นแหละ ประมาณจักโมงมันหมด โมง 12 โมง เพราะว่าแกะกล่องใหม่ๆ เลยก็มันนี่ เอาโลดบาดนี่ เบิดคืน เบิดคืน มื้อแลงนี่ จนได้มอดพุ้นแล้ว มาแล้วเฮาก็มัดอีกส่วนหนึ่ง ปูไปเอาลวดแล้วล่ะ ไปเอาลวดตัวนั้นมา 10 นาที 700 เหมียงเคย 700 800 อยู่ แบ่งกันบ่ หุ้นชวนบ่ 700 วิวเลย เออ โอ้ มาได้สั่นก็บ่นั่นน่ะ คลิปเมื่อคืนนี่ พอแบ่งก็แบ่งเด้อเด้อ 1 ชั่วโมง 5,000 มาแฮงเดี๋ยวนี้พี่น้องเนาะ เอา ก็มาหาน้องน้อยเพิ่นพี่น้อง ช่วงเที่ยงๆ เด้อพี่น้องเด้อเนาะ เอ้า คิดเห็นบ่ คำเห็นต้นกระทันนี่ ฮูดเอา ฮูดเอาบ่ บ่แม่น ฮูดเอา ฮูด เออ มินขี้หมูได้เฮ้ย เอา อดีตฮักใต้โต๊ะหมากกระทัน อาโก้ย นั่นแหละ เอาพี่น้อง กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสุผู้สุคน พบเจอกันเนาะ ช่วงเที่ยงๆ ว่าซั่นซะ แล้วก็พากันมาฮอดจอดถึงเนาะ ไว้กินนะ น้องน้อยก็มานำกันหลายคนพี่น้องเอ้ย ทั้งบ่าวบุญวันปา บ่าวได น้องพัดไซ น้องนิว บ่าวยาวพี่น้องเนาะ ก็เข้ามา แล้วก็พอดีจักแม่นเพิ่นเฮ็ดประจังไง ก็เกียมสิเอาหลักปักดินสิกุลูเกเรอยู่ เตรียมจะอันนั้นบ่ เฮ็ดนานผักบ่ หรือว่าจังใด ปลูกบักแตงนี่บ่ตูนเห็นดีนำพี่น้องเนาะ แล้วก็ผักหญ้าขาหุ้นเห็นดีนำ บ่อยู่นำน้องเพิ่นนะ ลืมไมค์บ่ ไผลืมไมค์ บ่ลืม เออ ยังบ่ทันลืมเนาะ แม่นๆ เอาพี่น้องหลายผู้หลายคนเพิ่นก็ถามเนาะ ก็ว่า บ่ตูนเอ้ย ว่าซั่น ได้ซื้อไฟโซลาร์เซลล์แล้วเป็นหยังคือบ่เอาใหญ่โลด ว่าซั่น โย พี่น้องเอ้ย ในใจบ่ตูน คำว่า ว่าพื้นงบมันพอนี่ก็อยากได้ใหญ่แหละ แต่ว่าเฮาก็เอาตามงบหั้นนะพี่น้องเนาะ ส่ำนี้ก็โอเคละ ตามที่บ่ตูนได้ซื้อไปให้แต่ละผู้แต่ละคนเพิ่นก็พอได้ใช้ได้สอยก็กุ้มมื้อกุ้มคืนหั้นนะเนาะ เพราะว่านี่มันก็ 300 วัตต์แหละพี่น้องเอ้ย 650,000 เนาะ ชุดนี้ก็โอเคอยู่ ส้ม มักส้มบ่ โดย เจ้า เจ้า เอาเนาะ ก็ดีละพี่น้อง เพราะว่ามันก็ไคกว่าตัวหลอดเก่าเพิ่นนะ ตัวนั้นน่ะเอาไว้ส่องหม่องขีดตะปงตะไพเพิ่นซะเนาะ ตัวนั้นเอาไว้ส่องอันอยู่ในทางในพุ้น มันหุ่งเลยพี่น้องเอ้ย ตัวนั้นน่ะก็เนาะ มันหลอดใหญ่ ก็ดีใจนำเนาะ เอา ก็พอดีแหละ ทั้งบ่ตูนได้เห็นในคลิปน้องเพิ่นมื้อนั้นพี่น้อง อันทั้งน้องนิวถาม พอดีทั้งบ่ตูนก็ซื้ออันนี้ อันฝอยขัดหมอก แล้วก็กับอัน โตอันนี้จะมีสองแบบ ทั้งแข็งและอ่อน ในพร้อมกับน้ำยาล้างถ้วย หรือว่าน้ำยาล้างจานแพ็คหนึ่งเลย บ่ตูนเอามา แพ็คว่าจะเอาตัวใหญ่มันบ่มีแล้ววะ ก็เลยเอาตัวน้อยนี่แหละให้วะ พอดีก็เป็นเงินส่วนที่เหลือจากซื้อไฟโซลาร์เซลล์นิดๆ หน่อยๆ เนาะพี่น้อง เป็นเงินทางอ้ายใหญ่ใจดีลาวนั่นแหละ ลาวบอกว่าถ้าหากว่าเงินมันเหลือแหละซื้อสันไดล้างจานนำเด้อ บ่ตูนเด้อ ว่าซั่นเนาะ ก็นี่แหละพี่น้อง ได้กะเตรียมมาไว้ให้น้องเพิ่นแล้วเนาะ ก่อนอื่นก็ขอบคุณ ขอบอกขอบใจทาง อ้ายใหญ่ใจดีหลายๆ เนาะ ที่ได้แนมเห็นความลำบากของน้องเพิ่นว่าซั่นซะ แล้วก็ได้ยื่นมือเข้ามาช่วยเหลือ หรือว่าซื้อไฟโซลาร์เซลล์ให้กับน้องเพิ่น ถือว่าได้รับความสว่างจากทางอ้ายใหญ่เพิ่นเนาะ ก็เป็นคนไทยทางอ้ายลาวก็ได้ แต่ได้ไปเฮ็ดงานอยู่ประเทศเกาหลีเนาะ ก็ได้เป็นเกียรติอีกครั้งหนึ่ง ทางบ่าวตูนก็ได้เป็นสะพานบุญให้กับอ้ายลาวเนาะ ก็ขอให้ทางอ้ายพร้อมครอบพร้อมครัว จงอยู่ดีมีแฮง ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีได้เด้อ ปรารถนาสิ่งใดขอสมคำมุ่งมั่นดังปรารถนา บ่ว่าสิเฮ็ดธุรกิจการงานใดๆ ค้าขายงายมือหยังก็ขอให้เจริญรุ่งเรืองในหน้าที่การงานเนาะ ตลอดปีและตลอดไปได้เด้อ ขอให้สุขภาพร่างกายแข็งแรงนำเนาะ พร้อมครอบพร้อมครัว สาธุเด้อเนาะ เอา พอดีทางบ่าวตูนสิเอานี่เข้าไปให้น้องเพิ่นก่อน พอได้ล้างถ้วยล้างบ่วงล้างจานเนาะ มันก็แน่นอนล่ะพี่น้องเอ้ย ในการใช้ตักแกงแนวอยากแนวกิน ถ้าสิล้างน้ำเปล่าซื่อมันก็บ่สะอาดคือว่านั่นแหละ มีส่ำใดไคแน่เนาะ ไป เดี๋ยวไปพบไปเจอกัน แล้วไปเบิ่งเพิ่นขุดหลักเตรียมสิปลูกผักบ่ หรือว่าแนวใดเนาะ เพราะว่ามันเห็นดีนำ เพราะมันมีน้ำก๊อกนำแน่พี่น้องเอ้ย เดี๋ยวอันเจาะน้ำบาดาลเรียบร้อยแล้วเนาะ ปลูกหมากถั่วบ่ ปลูกหมากแตงบ่ ปลูกผักบั่วหัวหอม ไว้ใช้ไว้สอยไว้กินนี่ก็โอเคเนาะ เห็นดีนำพี่น้องเอ้ย ถ้าบ่มีในผักเหลือบ่าวตูนสิซื้อมาให้เนาะ ขอแต่ว่ามักปลูกแล้วก็ขยัน อยากปลูกหั่นปลูกนี่ได้พี่น้อง บ่าวตูนสิจัดแจงมาให้เนาะ ขอแต่ว่าปลูกให้มันได้กินเนาะ ไป เดี๋ยวเข้าไปในพุ้นแหละพี่น้องเนาะ โอ้ เป็นเฮ็ดได้คือไปแนวนี้บาดนี้ คือจั่งว่าอ้อมไปนี่ ลัดใส่กกอันจิกหั่น สิอ้อมเฟืองไว้เลยบ่ หรือว่าแนวใดนี่เนาะ เพิ่นเฮ็ดอันนี้ใหม่ หม่องเหยียบใหม่ ว่าซั่นซะ เอ้า ยังอยู่บ่ซะนี่ ตู้ เอาตะปูมาตอกบ่ บ่ได้ยินบ่จ๊ะ หลักเพิ่นกะเนาะ โอ้ย นี่ได้พี่น้อง อันบ่าวตูนว่าคำว่าเป็นไปได้นะกะนี่ ท่อตัวนี้มันมางัดกันกับ มันบ่ตรงว่าซั่นซะเนาะ ย่านมันหักนะพี่น้อง ชมมันนี่ เจาะอันนี้เข้าไปอีก เจาะไม้ตัวนี้เนาะ ตัวเนาะ มันคือเบี้ยวซะแง่งอยู่ตัว เนาะ อิงตามนำเขาผู้เฮ็ดแหละ ฮะ อิงตามนำเขาผู้เฮ็ดแล้วว่า เบี้ยวสิก็บ่คักเลยเนาะ ก็สิว่านี่ สบายดีเด้อตู้เด้อ จ้า จ้า สบายดี จ้า สบายดี มันความยากอยู่แล้วอยู่เลย แต่เก่าไปตักน้ำพุ น้ำใช้น้ำอาบมันบ่มี นี่แหละ ได้ย้อนลูกย้อนเต้า โดย มาช่วย ก็มีแต่ว่า สาธุ จะว่าให้ลูกไปตลอดปลอดภัย โดย คือกัน คือกัน ให้ความสุขไปตลอดได้ ให้เมือเบิ่งเอื้อยเบิ่งน้อง เบิ่งบ้านเบิ่งเมือง สร้างบ้านแปลงเมือง โดย ให้เมืองเจริญขึ้น โอ้ย สาธุ ให้อายุ คือกัน มั่นยืน คือกัน 101 100 พรรษาพุ้น โดย อันนี้เนี่ยสิเฮ็ดฮ้านขึ้นใหม่บ่ อันนี้นะสิเฮ็ดขึ้นใหม่บ่ อันนี้เฮ็ดหม่องเหยียบขึ้นใหม่บ่ เฮ็ดใหม่ โอ้ เฮ็ดหม่องเหยียบใหม่ เพิ่มอีกหน่อยหนึ่ง มันจังอันนี้เด้ เนาะ กะมี บ่มีบ่ตะปู เอาตะปูมาตอกแล้วไหม สิได้จับช่อยเนาะ เอิ้นเอาลูกเขยนะตู้เอ้ย ลูกเขยอยู่ทางใด ลูกเขยน่ะมาตอกช่อยแหม เอาพี่น้อง ได้ผู้ได้คน FC เพิ่นก็ โอ้ย อันเชียร์ว่าซั่นซะ เชียร์น้องนิวกับน้องน้อยเนาะ หรือว่าน้องอิวนี่แหละ โอ้ย ชมกันดีเด้อว่าซั่น เอาก็แล้วแต่เพิ่นเนาะพี่น้อง ก็บ่ติดอก เฮ็ดได้ใด ผู้บ่าวผู้สาว ผู้บ่าวผู้สาวหยอกกันแน่เนาะ กับบางครั้งบางคราวหั่นแหละพี่น้อง ก็นัวหัวม่วนเนาะ สิมักกันอดีก็ สุดแล้วแต่เพิ่นแหละตัวนี้ ตั้งอันใส่ไม้ แต่ว่ากระถังบ่มีบ่เนาะพี่น้องเนาะ บ่าวตูนสังเกตเบิ่งคือบ่เห็น เดี๋ยวถามทางตู้พ่อเพิ่นก่อน มื้อนี้สงสัยเราบ่ได้ไปเกี่ยวหญ้าแล้วมื้อนี้ มันไดขึ้นอีกทางหนึ่ง มื้อนี้ก็ฮ้อนอยู่เด้ ยามช่วงเที่ยงๆ เนาะ แต่ว่าตกบ่ายมา 2-3 โมงมานี่ 4 โมงนี่ โอ้ ค่ำมาแล้วเริ่มเย็น เมื่อคืนนี่เกือบขับรถบ่ฮอดเฮือนบ่าวตูนก็ได้ โอ้ย เย็นแท้เย็นว่าพี่น้อง เย็นแต่ว่าจะเป็น ค่อยขี่รถเมือประมาณ 20 ความไวเพิ่นน่ะ 20 ไต่เมือปานกระปูข้ามทางได้พี่น้อง ทางบ่าวตูนก็ได้ มันเย็นแฮงอีหลีนะพี่น้อง ป๊า ยอมรับเลย 3-4 มื้อเนาะ ที่ผ่านมานี่สุดยอดองศาเพิ่น ค่อนสิแจ้งเพิ่นว่าแฮงเย็น 12 องศา 13 องศาก็มี ถือว่าสุดเลยล่ะ หนาวพี่น้องเอ้ย ยอมรับเลย บ่ไหวตัวนี้ เย็นแฮง ไคในช่วงกลางเว็น อยู่โตนทั้งหลานน้อยแหละพี่น้อง น้องตีหนึ่งเพิ่นไปเฮียนน่ะ โอ้ ก็บาปลูกมาส่งลูก 7 โมง 8 โมงนี่ ซบแหลกกระต่อยแล้ว เพื่อมาฮอดโรงเรียน เอาหนาวพ่อ เอาหนาว ว่าซั่น จักสิว่าได้ใดพี่น้อง แต่พาเพิ่นไปเฮียน บ่อยากให้เพิ่นขาด และขาดแล้วมันสิบ่ทันหมู่ในการทำการเฮียนเนาะ ทั้งเอื้อยกับแม่เราก็ย้ำอยู่ อย่าให้หลานขาดเด้อ ว่าซั่น เอื้อยปานนี้กับแม่ตู้เวียงคำ ให้หลานเฮียนสิได้อันฉลาดคือหมู่ ว่าซั่นเนาะ เอาก็เพิ่นก็บ่ได้ให้ขาดพี่น้องเอ้ย นอกจากว่าจำเป็นอีหลี แล้วก็จังเพิ่นจังได้หยุดได้หย่อนเนาะ จังได้พักหั้นนะ เฮียนอยู่ตลอด สาวครูเพิ่นก็จนย้องแล้วว่า โอ้ กำไรคะแนนนี่ ถือว่าได้หลายกว่าหมู่เด้นี่ ว่าเฮียนบ่ขาดจักเทื่อ น้องตีหนึ่งนี่ ว่าซั่น เพิ่นแซวหั้นนะเนาะ อ่ะ พอดีละ มาตั้งตู้พ่อเพิ่นก่อน เตรียมสิตอก อันนี้คือจะขุดใกล้กันเนาะ งมมืดแล้วมื้อนั้นก็ได้ พอดีบ่ตุ เจ้า เจ้า ตะปูเราก็คักกะลิเนาะ ขี้เมี่ยง โอ้ย ฝนตกหำ ฝนตกหำ เลี้ยงลูกเอ้ย อันนี้หากะมุงสังกะสีนี่ แต่เก่า โอ้ย ฝนตกมาพอดีขึ้นแวชน ความทุกข์ความยาก เนาะ หมู่เห็นหมู่ก็บ่อยากปากนำ ว่าเห็นว่าก็ได้ บ่สายสั่งตายซ้ำบัด โอ้ย ปั๊บ นี่เน้นหน้าเด้อบาด ความยาก ส่งบ่มีบ่ตู้ ก็จะว่าใส่ส่งขาดคักแท้ โอ้ย โอ้ยเนาะ แค่นี้นะ เข็มก็หาเข็มก็จักอยู่ที่ใด เพกเลงไปแหละ อันบ่ได้ไปเกี่ยวหญ้าบ่มื้อนี้ มื้อนี้บ่ได้ไปมื้อนี้ มื้อนี้เขามื้อกินดอง โอ้ เขามื้อกินดอง เขามาหาบ้านนี่ บ่ มา น้องมาหา ให้เมือได้วะ เมือกินดองเมือ ฉันก็อยู่แต่นาพี่แหละ บ่ได้เข้าบ้านเลย เนาะ เขาอาศัยเฮือนพ่อเฒ่ากัน มันเจ้าเฮือนเพิ่นลกจก มันลูกเพิ่นหลายคน โอ้ นาเพิ่นก็แบ่งให้คนละลูกทง คนก็ลูกผู้หนึ่ง เจ้า 10 ปลายไฮ่ 20 ปลายไฮ่ นาตัวนี้ก็ นาบ่าวตัวนี้ก็นาโนนโคก ตัวนี้ก็นาสาว ตัวนี้ก็ไปรับจ้างทำงาน โดย ย้อนความทุกข์ความยาก สิเว้าได้ใดเนาะ คือตัวนี้ก็ไปรับจ้างทำงาน เมียก็ยังแต่ผัว ไปหาก่อสร้าง ไปหาน่ะตาม เป็นช่างบ่เจ้ากะ เขย เจ้าน่ะ บ่ ว้าว ลูก อ๋อ ผู้นั้นแหละ ลูกเขยผู้นั้นแหละ ลูกเขยแม่เฒ่านั่นแหละ อ๋อ ค่อยสิแล้วแล้ว แม่น อันใช้อันให้ลูกเขยนะตอก อันประตู ลูกเขยตอกซะ เออ ตอกซอยแน่น้องเอ้ย อนาคตนั่นบ่แน่บ่นอนได้ เออ เด้งให้มันตรงๆ เด้อ สบายดีเด้อ สบายดีน้องนิว ใช่ แม่นบ่เฮ้ย เฉลียวเนาะ อาก้อย เบิ่งเบิ่งเบิ่งฮะ เป็นอะไร โอ้โห ตอกบาดเดียวกะ แตกซะ ฮะ เออ มันอันนี้พี่น้องเอ้ย อันตะปูหลอกใหญ่พวกจักเนาะ บ่เป็นหยัง ได้ได้ได้ ย่ำอีก มันมี เออ มันนี่ เอานี่หลอกหนึ่งซะ กันไว้ เอาหลอกน้อยๆ บ่มีบ่เนาะ ไม่ได้สนุก ตะปูหยัง ตะปู 10 พุ้นแน่น่ะเนาะ ไปเด้อ เฮ็ดรอดบ่เด้บาดนี่ ฮะ รอดบ่บาดนี่ บ่มีอันนี้ซับ แล้วกันบาดนี่ เออ มองนี่นะ ตาย ตายบ่ เป็นตาพาน เป็นตาพานอยู่บ่เฮ้ย ดบมาเห็นดบมา เออ ดบลงฟ้าโลด เออ เอามันหักเลยเลยซะ ได้บ่ เออ อ่ะ เกย เด้ พอบ่ นั่นนะ ได้แล้วนะ นี่ ได้แล้ว อยู่แล้วนี่ ได้บ่ ไป เสียแต่ตัวนี้เนาะ ห่างตัวใหญ่เนาะ เออ เสียไงเนาะ มันบ่ได้มาตรฐานนะ เหมือนหยังท่อมันได้เนาะ เนาะ โอ้ย กับ ท่อมันอีกอย่างเนาะ กับนั่นมันบ่ มันนั่นนะ แห้งได้ ใส่ไว้เนาะ แห้งเลยเนาะ เออ โอ้ คักอยู่นี่นี่ ป้อ พี่น้อง แป๊บเดียว โอเคอยู่ ยอมรับอยู่ จักไปบัดมันหมดด้ามเนาะ ฮะ บ่หมดดอก บ่เบิดดอก ฮะ หิวอยู่หั่นแหละ เฮ็ดได้ซะ ซื้อกับข้าวกับน้ำก็ซื้อมากินอยู่ น้ำเฮาเอามาแล้ว ไม่ได้ชาร์จ เฮ้ย ข้าว เฮ็ดได้ ของกินเฮาซื้อมาอยู่ ข้าวคลิปหนึ่ง บ่ได้ เอียงน่ะ อยากอยู่ เฮ็ดได้ซะเนาะ อันหก อันหกกลับเด้ เฮากราบ สำบายดีล่ะ เออ คือใส่ชุดเสื้อสีดำแท้มื้อนี้เนาะ เอา ก็มีแต่ว่า อันนั้นพี่น้องเอ้ย ประตู อันสายมัน เจ้าบ่ไปไว้อยู่พุ้น อันตอกไว้คือตัวน้อยเจ้านี่ อันแผ่นอันนั้นน่ะ แผ่นนี้บ่ แม่น ให้มันตากแดด รับแดดคักๆ โลด แล้วก็หลอดตัวน้อยนี่ เจ้าก็ไว้ส่องขีดตะไคร้เจ้านี้ ตอกตัวนี้ เจ้าเลือกเบิ่งว่าเจ้าสิไว้หม่องใด สิเอาไปแทนหม่องเก่าบ่ หรือว่าแนวใด ใช้ลูกเขยเด้ ตอกอันนี้ให้พ่อเฒ่าแหน่ เอาอันแผ่นฉากนี่แหละนี่ แม่น นี่ มันบ่คือเมืองเลย นะ นี่ เรือนลูก อีกแล้ว ปานนั้นบ่ บ่ยาว ก็โพดเจ้าก็เนาะ โพด ต่อแซ่ ฮะ ต่ออยู่ไส นี่แหละประตูเราว่า พ่อเฒ่าเจ้าว่าเอาอยู่หม่องนี้ เอาบ่อนนั้นเลยบ่ แม่น แจ้ฮับแดด ส่องคักๆ แน่ แผ่นฉากมันนะพี่น้อง ใช้เหล็กตะปูน่ะ เหล็กตะปูพุ่นเลย บ่อนเฮาตอกอันนั้น บ่ ก็ตี คือบ่มาหาแน่ เป็น เคยเรียนใส่พ่อเฒ่าบ่ ประตู เป็นตาพานอยู่บ่นี่ ได้บ่ เฮ็ดเป็นลูกเขยได้บ่ เออ เอาดีๆ ได้ เจ้าอะไรเลย ฮะ คนเพิ่นสิฮักสิแพง เออ เฮ็ดอะไร เพิ่นก็บ่ให้ เฮ็ดอะไรเพิ่นก็ฮักคือเก่า โดย สาธุ นี่เนาะ นั่นแหละ เอาบ่หม่องใดยับขึ้นมาอีกบ่ หน่อยหนึ่งนี่ บ่ โดย มันไม่น้อยโพดอยู่นี่ น้อยบ่ เอาให้มันตรงกับตัวเส้นมันนี่นะ นี่เนาะ แม่น ให้มันตรงกับเส้นตัวนี้ก็ได้ ส่วนหนึ่งนะ มา ใส่อันแนวงัดเหล็กตะปูจะบ่มีบ่ บ่งัดบ่ มันบ่มีเลย คักนี่ขอน ใช่ เนาะ เอาค้อนให้ข้อยแหน่อยู่รถนะ เบาะรถข้อยนะ แม่น เบาะเบื้องคนขับนะ ค้อนก็ค้อน ค้อนคักค้อนนี่ดิ ข้อยซื้อแม่น 80 พันพุ้น ให้รถให้ล่างไว้เนาะ กระบะบ่ ตัวนี้ก็ไว้ไปห้อยอยู่ในบัดนี้ สายมันถึงบ่ตู้ ห้อยไว้ใส่เสานี่เนาะ เสานี่เนาะ หันหน้าออกไปพุ้นพี่น้อง ส่องพุ้นลงพุ้น จังแจ้ง นี่เกาะไว้อยู่หม่องนี่ ตอนนั้นก็หลอดน้อยนั่นก็ไว้ส่องมานี้ เห็นนะ เนี่ยพี่น้องเอ้ย 300 วัตต์ สากโทรศัพท์ก็ได้ นี่ ส่วนตัวนี้ นี่ คักอยู่ โอเค ลองเบิ่ง ได้บ่ ลองเบิ่ง เอาเหล็กตะปูก่อน อันนี้ตะปูตัวนี้ โดย ตะปูน้อยบ่มีบ่ตุ บ่ละ ซอยจับแหน่ ทั้งนี่เนี่ย เพิ่นสิตอกอันนี้ให้ เป็นอะไร ไข้ในบ่อปากเนี่ย เซาแล้ว เฮ้ย เบิ่งหั้นมันคือจะเป็นตุ่ม มันบ่เชยไปแนวอื่นบ่ล่ะ มันอยากมืดแน่น้อยหนึ่งพี่น้อง ได้อยู่ เป็นผื่นขึ้นบ่ แม่น มันเป็นตุ่ม มันมากับคันแล้วมันก็ ปากเปิ้นเลย มันงัดบ่ออกซ้ ำ ฮะ เอาหลอก ใช้เหล็กตะปูหน่อยจะมีบ่ ดอกไม้ใส่ ดอกไม้ใส่รถนะ มันสิบ่แตกบ่ มีแต่ว่าระวังแหละ ปลาแหลกนั่นแหละ มันในกินแล้วมันคันนะ เฮาก็หลีกเลี่ยงเอาก่อน ให้มันเซาก่อน แล้วจั่งอันนั้นเอา ไอ้เห็นคือจั่งว่าอันนั้นบ่ มื้อนั้นน่ะ มีสไลด์ มีสไลด์ โอ้ย เนาะ ข้างแน่เด้พี่น้อง ตั้นนี่บ่ แม่นหม่องที่น้องถนัดนั่นแหละ เอาขามันขึ้นก่อนบ่ เอา เขาบ่มีก็ซื้อมาให้ มีครบชุด มีทั้งอันตัวอ่อนและตัวแข็ง โอ้ บ่อนเดียวกัน คือสิใช้หลายๆเติบอยู่ดอกเนาะ ก็เป็นเงินทางอ้ายใหญ่ใจดีเพิ่น ผู้เพิ่นซื้อไฟโซลาร์เซลล์ให้เจ้านี่แหละ ใช่ เมื่อวานได้เข้ามาผัดลืม ก็เลยซื้อมาให้มื้อนี้แหละ ขอบใจทางอ้ายเราเด้อ เจ้าน้อยจะขอบใจก็ได้ดอก เออ เอาให้แล้วก่อน เออ ให้แล้วก่อนเนาะ เฮ้ย บ่เข้าอ่ะ ได้บ่ โอ้ เข้าอยู่ กดเข้าตอก งอไว้โลด มันงอบ่ได้ติ ไม้มันงออยู่ทางนี้ ฮะ ได้แล้ว โอเค เออ ก็เอาบ่หลุดนั่นแหละ โอเค ฮะ โยม มันกระเทินเนี่ย บ่ยาวเว้ย มันกระเทินได้จังหน่อย ไป จับนั่น อัน ไปเลยเฮ้ย จับอะไร นั่น นะ นั่น นั่น เหลื่อมๆนะ ตัวไหน นั่น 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 เด้ ตัวหั่นนี่ล่ะ นั่นแหละ มาจับแผ่นให้อันอ้ายเพิ่นแน่ เออ จะได้หั่นง่ายๆ ตากแดดก็คักโลดบาดนี้ จับไว้เด้อ โอ้ ขนาดนั้นนะ เออ จับตึกเจือละ หลุดแตกเลย เออ แตกนี่บ่แฮงแหละ ก็สิได้มันง่ายเลย โอ้ย หุงคักบ่นางมื้อคืนนี่ โดย กุ้มคืนอยู่บ่ บ่ เพราะว่ามันยังบ่ได้สาก มันยังบ่ได้สากเต็มที่ เออ ยังบ่ได้สากเต็มที่ พอมันนี่ ลองเบิ่งมื้อนี้ แดดคักซ้ำ ประมาณจักโมงมันหมด 12 โมง 12 โมง เพราะว่าแกะกล่องใหม่ๆเลยก็มันนี่ เอาโลดบาดนี่ เบิดคืน เบิดคืน มื้อแลงนี่ จนได้มอดพุ้นแล้วมันเดือมตานั่นน่ะ หลอดน้อยก็แม่นเอามาส่องพี่ ขีดไฟพี่ ตัวนี้ส่องสาดเข้าไปทั้งพุ้นให้มันหุง สายมันแล้วก็เจ้าหามัดบาดนี่ ไล่ไปนี้ ลองดู จับขึ้นมามัดเป็นเรียง ลำเลียงนี่ เออ จะได้ สิมัดให้ นั่นแหละ หลุดเลยเด้อน้องเอ้ยน่ะ ใช่ หลุดเลยเด้อน่ะ เอ้า เออ มันเหล็กตะปูใหญ่โพดได้ มันพับบ่ได้ แม่นบ่ ตอกมันออกมาก่อน ตอกออกมาแล้วจั่งค่อยเอาคีมมางอ กอดตัวนั้นไว้ อย่ามันหลุดนะ เออ นี่แหละ ถามนี่ เป็นตาผ่านอยู่บ่ โอ้ บ่ฮู้ เอาสมมุติว่าได้เป็นลูกเป็นผัวนะ โอเคอยู่แล้ววะ ได้ ได้อยู่แม่นบ่ นะ เว้าจับเจือได้ ได้จับเจือ ดีกว่านี้ ฮะ บ่ เออ เหล็กยังนี่ จักสิแม่นหยัง ตัวเหล็ก อันนั้นน้ำจับ โอ้ ดีแล้วจ้ะ ตัวก็กบเราจักเนี่ยเนาะ มัดเอา สอดเข้า โอเค มัดเอาเลยบาดนี่ เออ แน่นหนาอยู่ ครีมเด้อ อัน พอใส่ หาแน่ เอาครีมข่อยแน่อยู่รถน่ะ ครีม โดย สั่นแจ่มเนาะ พอดีเลยนี่ มา เอา อากาศมันร้อนมื้อนี้ก็ได้ ร้อนแฮง ช่วงเที่ยงๆ เนาะ โดย เพราะว่ามัน ร้อนแต่ช่วงยามเที่ยงๆ นั่นแหละพี่น้อง บัดยามมื้อนั้นก็ โอ้ย เย็น แต่ว่าจะเป็นละ บ่จับเจือบ่เห็นบ่ไก่ตัวนั้นน่ะ เห็นแล้ว เห็นแล้ว โดย มันไปทางใด อยู่ลุ่ม เออ อยู่ลุ่มพุ้น กล้องโต๊ะ นึกว่า กล้องตั้งเขานั่งให้ได้ นึกว่ามันอันตายแล้วนะ บ่ได้เด้ เห็นว่ากันเนาะ เออ พี่น้องเพิ่นก็ โอ้ย มันบ่อยู่นำแล้วว่าซั่น เพราะว่ามัน ย่านตายว่าซั่น ปบก่อนว่าซั่น เออ โยเนาะ เออ พุ้นแล้วเฮ้ย พุ้นแล้ว เออ ให้มันแล้วมันทั่วก่อน จั่งว่ากัน อดเอาได้อยู่ดอกข่อยนะ ไปกินคือเก่าเฮานั่นแหละ เออ จ้ะ กินคือเก่า เฮ็ดใดๆ เนาะ กินได้ยังสิกินข้าวเที่ยงนี่ กินไก่ ห่วย พอโจมก็โจมได้ซั่น โจมมาได้ โอ้ย ทั้งแม่เจ้าไปไส เมือดอง อ๋อ ครีมบ่มาก็อย่า โอเค เออ เรียบร้อย งับขึ้นรถน้องเอ้ย เกิ่ม อันนี้แน่นรถตัวนั้น นั่นแหละ เนาะ เออ เรียบร้อย บัดนี้สิไปห้อยอยู่ไสตัวนี้น่ะ หลอดมันนั่น ห้อยอยู่นี่บ่ เออ เอา อันตัวที่มันสิเห็นหุ่งเห็นเฮืองอยู่บ่อนพักบ่อนหลับบ่อนนอนหั่นแหละล่ะเอ้ย เอาหม่องใด เออ มัดใส่ตัวนั้นแหละลูก มัดใส่เสาตัวนั้น เออ เออ เบิ่ง ลุกออกแม่ เอานิ่งสายมันคล้องไว้ล่ะ สายมันนั่น เกาะใส่ เออ เกาะ เอาไปทาง บ่ใส่เสาก็ได้น้องเอ้ย ใส่เสาก็ได้ ใส่เสามันนี่เลย ใส่นี่บ่ อ่ะเกยเห็นสาดไปพุ่นเด้ นี่บ่ เดี๋ยวว่าคักกลัวประจักษ์ไงวะ นี่เนาะ แม่น จับละ จับ นี่ดูดมือ ดูดบ่เสีย จะไปทางสากมันเลย เออดี เป็นอันนี้ก็ได้น้อง ฮะ เป็นอันนี้ก็ได้ มันมัดยากได้เดี๋ยวนี้ ยากบ่ ยากบ่ เออ ลองเบิ่ง จะเฮ็ดอะไรก็ได้ให้มันแน่น คือแบบนี้บ่ เออ เกย นั่นแหละ เออ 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 งัดขึ้นอันนั้นเนาะ จับนั่ง ตามดู เออ เมื่อแล้วเราก็มัดอีกส่วนหนึ่ง ผูกไปเอาลวดนั่นล่ะ เออ ไปเอาลวดตัวนั้นมา ยันว่ามันบ่พอ บ่พอ บ่พอบ่ ได้บ่ โอเค มัดได้บ่บัดนี้ อันนี้สำบายบัดนี้มันส่องมานี่ มันจะได้เห็นหุงเห็นเฮืองเนาะ ยามกลางคืน ลองแล้วบ่ สากบงสากแบต ยัง ยังอยู่ เออ สากอันนั้นก่อนเด้อ แม่น นั่นแหละ ใช้รีโมทนะ บ่ บ่เอาดอก ได้แล้ว ได้แล้ว โอเค ใช้รีโมทลอง รีโมทได้พ่อ เพราะว่ามัน เฮาตั้งอยู่มุมนี้ มันเห็นเบิดนะพี่น้อง แม่นแล้ว ก็มันนี่ ตัวน้อยนี่เฮาก็จั่งค่อยปลดเอา ใช่ อันนี้ ปั๊บ เสียงหยัง เสียงไฟ ปั๊บ โอเค ปิดไว้ แจ้งปั๊บ หมดสิทธิ์ โอเค เดี๋ยวไปเด้อ เรียบร้อย ขอบใจทั้งน้องหลายๆ เนาะ มัดอันนั้นพี่น้องเอ้ย แปลงให้ทั้งพ่อเฒ่าเพิ่นเนาะ ไปซั่น วันนี้อยู่ดีมีแฮง ขอบอกขอบใจเนาะ พบเจอกัน สบายดีพี่น้องก่อน สบายดี ตายแล้ว วันนี้ปากกะเปื่อยเพราะปากพี่น้องเอ้ยเนาะ นี่เราทายาเอาหั่นแหละเนาะ ให้ได้สั่น เอา ขอบคุณขอบคุณหลายๆ อยู่ดีมีแฮงพี่น้อง พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่ตูนลาแล้ว อยู่ดีมีแฮง สำบายดีเด้อพี่น้องเด้อ เนาะ